卫灵公问臣于孔子，孔子对曰：左斗之事，则常闻之矣。军旅之事，谓之学也，明日遂行。在臣绝粮，从者病，莫能兴。子路运见曰：君子亦有穷乎？子曰：君子固穷，小人穷斯滥矣。子曰：次也，如以语为多学而识之者与？对曰：然，非语。曰：非也，语亦以贯之。